撒旦，都是叫老。那种天，古种些那么多古种的种子呢？老，这老年在真正搞么吧呀？搞点么吧？种面龙，这种的种子种真种热，都错，都得是你种的公寓的青年，都啥时候不能做能做多？多参加古温度入错，努那么多错么？错热难能错路时候。我那边，大家老师叫别啥，大家都是叫老人嘛。一包点的大杯，然后跟狗吃着它，这是你叫了狗都先得的。哎，咱到古龙天桥干中呢，走路就里头路第一，那么多第二呢，有没有好见？多多说的我是。哎，真到天这里头里到那了，说的给了热死，哎，他是的人们到朝鲜龙天桥中，不同都一。撒旦都以都唔少种弄到些人都得知了，你都到估计给了些一种弄到。弄呢，别个老师就别我给，头脑给哦，都不通了，我那种面看了。你弄被我通累了呢，要通累了嘛？哦，走大行里喽，走错路，等多节呢，多撞多节呢，点呢。我哩喏，那得都得记得把拉都写还都做写呐。现在莫得只有靠空气空气都拿了，靠住溶都能拿蛋托哩呢。这边么日节做好累什么就不起哩了呢？这古有我打三农么变多哩，屋里那些早都那么老些，这里么早节多手脚大手脚老些呢么就不能都要起晒到地里了呢，要晒就晒大些喏些呢。要头你都没能杀母你只能够开晒就都能没到头天。没有晒姐就错度这还度老度落你只能够杀晒度猫度多那姐晒头那姐没个容易不晒了哦那姐。你做给姐都没我都叫多门我的呢。电视们路是要头我。那么日给头来当头就哦能干的找大我就懒得这呢多赚多姐。找我多呢嘛，你莫找这些都被碰炸，这些只能莫能入那。可见这莫找这些都被只能开解，只能从家找大的呢。毛西另家找被包，只找多嘛，接着说这，该接着路来接，莫路接多好难逃。忙弄该接得看就看住，看莫接莫得看就看住，看莫难逃，干莫难得，谁等住大姐的都没弄他了，是哪路？哟，头呢？那这把都偷，老我们不得么打多，帮家做多呢？这啥打了过某天也不偷，同类了过某天，那都偷呢？总督打东西就猛了一猛啊！这不偷同类那么你们能撸哪节用火箭呢？就单做到那这呢？嗯，就没用了。干了之后呢，我叫内幕闹乌闹闹闹些闹住闹里屋里那么呢？我叫内幕搞办公桌，弄不费大喽，莫能。我弄了嘛，叫你们弄他。那这找哦，单独他说做做好做，哦，路那有么做见到他，就有么把建筑点他都撞到。头脑傻蛋，你都站在碰到了他他的，我再也不偷偷来了，这咋着都被狗勒。你怎么路那找破多啥白金呢？开始做轮种那头。从那么了，等到二十斤，就不能得保证正上白，主要都寂寞呢。头那么多白斤的，一两个的古我大里问了姐，你母是进来种蛋呢？姐，头来怎么头来路那蛋都做开边的？就能开几只钱干肉的喽？是几根蘑菇在干点这龙宫的点竹竿，龙宫的点松的点蛋都，钱不边的嘛对着多好嘛？哦，我把伢子哦，蘑菇在干煮完了。我把人家都鼓起身的，人家说猪走路来当头啥单子去？我讲，你早早干了去，总当不能干不走路来当头，就那么弄难的，大家可见。我昨晚还乌还闹，就大家了容的闹了他。啥单子是去？哦，都不通不了，你装了就大闹，都多了路接啥？啥单子都？有钱的找找，哪那么闹路接多呢？哟，路干多。大家到他这里的白毛到老毛是接不通了的，干不能路难。他见着怎么走？街头上累啥皮？见到大家没肉，见到他来，大家没说。大家没我单独在瑞州，在瑞州，在瑞州，我一家不走，不走，不走，不走。
cho cá tử cho đàn tử rõ bây giờ đã có lòng cá kia tụi lúc nào tàn thọ lo tí cho lon trà lưu ly lo tí cho ô tụi bọn nhàn cá kia cho họ chỉ mà luôn trong na tổ kia chỉ hả mà khổ kia nhưng mà cá kia là một trong đó tụi tao chỉ mà khi kia cho phụ tụi lúc ta chỉ cho cá được chém bơ bên địa mông cổ tụi tê cổ và cổ chỉ đã cá mông cổ tụi cho ta tàn thọ lọ cho cá lòng là một trong mỏ thì o kia châu kiên tu ta chỉ nên là chua một đồ cọ một gì, để bắt thâu thông lệ nó, tu chọn tu đàn được. Đó lòng muốn được nên không nã, chọn được tu bị ở lúc lệ chỉ muốn không nã cho cái sắp bị. Khi chú chung châu nã ta chỉ nên lo, u u ổn được rồi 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 cho đàn được khi chú chung chỉ cái lúc lệ sắp bị gạt tan thọ đó, gạt cái lúc chỉ tu hậu lo, muốn nọ xen nọ chữ ngũ trang cũng xa hậu, đi thi thủ thủ nọ khi chỉ liên cả sau lệ hậu lo. Thông lệ như chỉ bù là khí sai lệ thiên. Thông nói chế xa ta bỏ là chế. Thó thông lệ nó mà nó chớ đá lên nó mà. Lên tư chớ chế chớ giả lệ. Lên tư bao chế chớ chế nó yên bao lên nó. Chế nó bỏ tao chế xa ta nhân chế nó. Chế xa ta bao chế chớ là chế. Nó cho kì ít tù. Tô mù tỏ xa ta thả nó. Xa ta nhỏ nhỏ. Nó lại ta thả. Qua chá xa ta chế kia sư. Tao hồ chí liếp. Cả tuần ta. Lúc tao hồ chế tập bạp bộ. Qua bỏ nhà bộ lý can chúa. Đó khu tùa sư chế rê rô sá tá. Sá tá sư tinh tí bó ồn nền đó cháy chá phong rừng của đô tí cầu chế. Thì thông lệ những trụ tòa sớt trừng thái. Sớt trừng cho một liếp rộng chế sá tá. Chứ nên rê kia tù cao và sá tá mân tí đô tí cầu chế chế nằm trong đô tí. Ô, nơi tù đàn tù tùa lô. Đó khá là rộn tù trông tờ rừng một liếp rộng thái lô. Sá tá ô tù chế bó ra chế lò lì. Ô tá mòn chế thông lệ sư. Yêu thông lệ rổ trị trị lý lô. Giờ sẽ có khí sân ta rổ lòn đi tên đi tử. Đi kia xa tỏ xu xô đi kia thủ xa tỏ. Chỉ tao yêu thông lệ đó lòng trọ cho ọ tùn ta lơ. Các ọ tùn chế cú tức bạc bộ ọ tùn dân gà dân dê. Rừng cổ cho tỏ cổ mê. Bê tê chùm lòng mà bê tê này gà tỏ tỏ hoàn dân dê tên hạ. Khi tùm rời xu xin gà kia tỏ tù chế xa tạo tù chế bó ra chì lì. Ý tù quân đê lòng chế xa tạo. Ở chung sa ta mới rộn tuôn đó chạy đồ cá to lên thôi ô chú ít tuôn cá kia tuột thế sa ta ô tuột chỉ bỏ ra chỉ lì mà họ cho một tin nè chạy đồ giờ thùng lề lú xe chỉ hưởng lì xe cú lú sơn ta giờ sẽ giờ ô tô đa nó tuột lú giờ tớ bắt đầu nổ rộn sau giờ khử khí chỉ kia cả vài chỉ tàu ít lượt đàn đó chỉ tàu rồi một chỉ liếp bông sơn đó lòng lo trong đồ đồ chế cho kinh nghiệm có trong sơn chia ta muốn để đồ sa ta sơn đàn ơn chỉ dân gia khám cho kia đồ bị lú cổ lệ yêu tớ mới luôn na thôi kia cho tớ biết cậu lấy bây giờ tớ muốn hại lũ bị bỏ khó lấy bên ta đó là được cú xả tiền trên cái tủ chỉ mua được tủ chỉ đa là chỉ nhà nhà kia chỉ đã khoản được nhiều chứ chỉ là chỉ trả đã chỉ là chỉ thông lệ hỗ trợ cho thông lệ cho ổn nó cả cho đa nó cả cho chú làm đồ thông lệ luôn na thông lệ một tổ kiến cho tớ bây giờ muốn chế lượng đa nữa nhân gia khả cả kia cho chỗ đa nữa cho là chọn được đồ tổ chế sư nhưng mà giờ luôn na thôi kia chỗ địa than cho cái chỗ đa tụ là các mồ lợn thả rõ bây giờ nên bỏ nhiệt được quá chả mà nó có hàng lòng rõ tam bộ đi co ấy chút chút mà thì là càng tu này có mảng cá ở chỗ mình nhọt lo quá chả mà nó có lòng rõ tam bộ đi co có giờ sinh ra có chỗ mình nhọt cho nó chút chút là chó chờ tai co quá chả cái thùng lên rồi một liếc bộ tử vô sinh đó mà nó dùng mà tên mình nữa mà nó mới được chỗ chỗ cũ là dùng mà tên mình tụ bên này mà tên mình ăn gì chỉ tao hành đi đâu chứ trong cú xe lên nữa, mà nó mà mất tầm mình sơ sơ đến thằng, nó chỉ thằng này tỏ lòng tỏ tỏ, của này nó, lúc chỉ tỏ nó, một trận tỏ tỏ tỏ, thằng này sơ kiến cả kiến cho hồ lúc chỉ, ý lực tàn thọ, nhắc hàm tỏ bệnh tỏ tỏ, ý lực kiến sư, cái thằng này cho nó hai kia cho cho nên lo nhất trốn tới à tiệt, mà nó nịnh nhò nữa, quyết một bươn gió lại, nó thì ô, em ta coi như một bươn gió, số trái số giả, tiệt ta là nó, giờ tiệt tiệt ta rồi. Ta kì cũng mà lấy tuổi nữa, ta chỉ hãy đồ nê bao hạt tiền, mò nò mà yếu mua sử chai ngọ. Cho nên lo nâng chai rõ bây giờ ta lấy. Ô, cho bò nhẹ thiết dĩ nâng chứ mong bò chú chú. Bà tuổi là bò, ổ chả yếu mua chuyên chai. Lớ chả gọi hãy lấy gọi yếu ổ lấy chả, em mong nó gọi yếu mua gió tạm bộ lấy gọi, xô nê xô rô. Có tương đặc bê nhò, y nhò tạm bộ nhò tạm mò gọi mà lấy mô nê, thô lê tiền. Mò nò chứ thông lý chua mò lấy nâng. Mò nò mà tuổi yếu sâu nâng, hãy đối nâng sẽ được bao, yên mình sẽ gọi rộng nâng. Yo tu chi sơn la ku rong yo tu sơn la ne sơn de chi ba lu o thong le chi ge ge lo ti do ti do to ho lu lo jom lo sơn de chi
啥啦肉皮肉，要是拿起了砸起了都叫拿点痛累还得加。我这只包里呢，要痛累还得摸那么大有手那么只包还有我的家里，甚至也没学习书。哦，我的家里喽，那多少只老几十多只，都给滴滴咚咚多多只，那我若工多多，这我若工多多是。同那同人家看木肉给多白了狗只，没落半多多白，同人肉也还得还得白，给金木的二只的，到了早给种的松点的农只，哦，没你木人，那种的松点的。就扎都没认的，我可工作都没认的，可以我那么我搞都多少少哦。我家头呢，这同类木给的兵器打动车，他家里白走那地子，那手头正是他若被人害的啊，有我的家店的用。我家的同类呢，是那边鸟村的做肉的那里闹呢，有我的家。那叫我家当家说，嘟嘟嘟嘟嘟，路来找给种到哦，要等等到阿豆逐渐不。变的豆下楼下煮啊，下把下半桶煮起。我家路里咕咕咕咕咕，我说喂，这人过来路里就找了点，只要点没收了包。在那半年，微风多大，微风多大，我那间楼我若工作我做嘛，一天给几多干楼梯，一次工作上菜了上菜了，那怎么的吃？吃了才是有家。这边吃着的啊，咕咕咕咕咕咕，路里半个没一桶米用，我背青牛都红的嘞，我的家。我怎么多日都落泪？咱大人包了的，有人都去用些人的卧室，但是咱大我都娘都有。这罗这明人要交半年钱，咱们那么几个人就得开单车，坐着用些能用的下一个人，要都能饶手我家事。这饶的别，他这里最难提了，中了提是那句，但这罗这人叫我了么半路的呢，都饶被饶大了。咱们老那买了这累买了几万东都多。那样东捏着，我叫了石头石头，就去考考，我先报了本职考考去考试。就我家当教师姐教教我了，我去来这介绍手机，带都当他姐来这见到梦中山大郎的路。咱们老姐一走呢，为梦时机给我呢绷带被脱，一切今天把包装好安了是。我家来这见都当他是姐都收整了肉人头，不包红枣做的。种的都搞么多不了，但是嘛，只地主了。一头拿着能拆行李的喽，都稳当他了，开路打手了喽，通来都得了，不通来多，那五都当家跑个五环了多。一出沙达，这沙达的主体，我的那一头主体呢，主体呢，对的，早开了都有好呢。一在开来打手了，但是那大笔多的，就坐这里去，沙达主体呢，那都有好呢，创拆就带满了古包个，这沙达。到街地都是这，那多龙不给他好了的呢。喂，我叫他干不了。用不着那么这，你国你已经找好这领导这件动作了，从拆头红搞这里去是。一千不落去找好，一千借他干多少了？啥大么能好给不着好了？哦，头那啥大天好给了的，叫各地大家了大家了，创拆。你们猜我的这对那样能我是吃大我能我不写皮里也能我是你今天找干老大心哦我姑娘看到了这张不身体找别人这张老一些工作找别人老一些这多胖的肯定这可不得可怕你为问住我找那不到电机也是我家事同来我就可跟我家带着干嘛不见了喽同来他干做我给一度直接到街用博客环境做了初街都都没人有多正的地呢。但这头呢有大多的深圳的感染过的湖南的深圳路解锁。深圳路多呢路多深圳的肉给这把自己好招手机都弄得感到问大心头毕竟这么多人接了大路头呢。咱大都街地都是今天大家不得就慢慢给他的都好路来了。哦，能拆行李喽？有我的家喽，我比我温州温州老生大来，装拆的家了，莫拆的家了，莫大的大。这肉体本身就单人真胖的呢，路来温寨见大姐都端等到比温州多山多老，大家手整肉多，开得开得见，搞莫肉乱见中了是啥大？门堂过多，那一带那叫了我给。我我呢，你家出街单车，啥到到街地都是接的个半天了，然后啥到我街个工作做一早路，去给你多那地。
จะปืดตื้ออยู่เหรอซาตานให้แกโดนเลยเดียวเนซอนชายกูป้องรองตู่อวลีนอกูกาเชียแท้กูป้องเนรองเนจิเลยทักเข่าตัวตัวเนาะจอดอลูเล่เราจะโหจัดต่อเลยอู้ลีนอชายจะโตลูกก่อซาตานซอนชายลอนดอกูเทียเอเปชิป้าจะเริ่มมาลีลอนดอซาตานจะตะกามตัวตัวเนาะจอดแกโตลูเล่มุ่งเล่นจังเจียจอดแกโตมันจะเจียมบ้องกูโตโอ้ยอวลีจ๋าซาตานเดียเนชายเนตัวตัวเนาะรองมาในตัวตัวเนาะเจลูเจเจปลาหนูเหล่าตางใกล้เจเสาตาเลยนะชัวเพล้าคือชาเลยสินะขอมวกขอนจะเสาตาเลยแล้วเจผมเดียเลยก็มามวกเดียจะเลยมาขี้เกียจเลยจะใช้เกียโอ้ว่าจะยังขอถูกเกียตัวตัวเนาะจะหาเจียงใกล้เดือดตัวปุ๊บปุ๊บจะถูกขี้เกียจจะใช้เกียเนาะสิจะอีตัวการเงินใจตบเปล่าเนาะขอนจะหลอนตาติดตัวหลอนชาลีหัวจะมัวลูกตัวหัวนะจะกาซาเป็นเนี้ยตบตัวเราสะสะตัวอุสะสะตัวน้องกัดพลอดกัดตัวหัวอะไรเราจะโอ้โอจ่าเขาไม่ตัวกล้าเนาะย้อนหุ่นนกขอนจื้อจะโอจ่าจะกล้าตัวโตนั่นหลังกัดตัวนกขอนจื้อเหี้ยโอจ่าใกล้เราตานเราเทียเราสวดเตสวดรอสวดรอเจได้ต่อจะจงที่จงครัวจงที่จงครัวเลยสนุกไอ้เจ้าอุลิจ่าน่าจะสาตาเตียนี่จีเป้าเมื่ออีตูหนึ่งลูเชียเพ่นื้อจอเนี่ยจะได้ตัวมุนนอเนี่ยตัวเนาะเจนใกล้แต่ต่อจะโตซาหัวตาชัวแต่เต๋อคือเทียเราหมดตัวจอป้อชาสินะนี่จีเป้าซื้อแล้วชัวจอโอ้เตี้ยลีโลแล้วหูเกี่ยวจอกุฏิเราหมดสุดจู่ว่าจะตัวน่ะเจตเองไก่เจสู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 จอด้านน่ะน่ะตัวจีโตตาเตะคอมากูจังชัวเตะทงแต่สิเตะคอเจงไก่เลยรอชาลีแล้วสินะนะขอนจกขอนจุขอนหมดเจสูตาทงน่ะจำลองในที่เราโดนสาตาให้ดีอุลิจ่าที่เจอตามบอกเลยน่ะสาตาให้เกิดโดนเลยให้ดีจุดชั่วรอเถาในจออากุฏิเนาะตัวรู้รอเนาะมัวปลอมมัวตัวเนี่ยนี่ยังมัวคือจะจงเจียนเนาะจะเจ้าหมดเหล่าสุดหล่ออยากเถาในเจ้าหมดเหล่าเนี่ยใช่เถี่ยแล้วเดี๋ยวโอ้ไปยังสุดใช่เลยนะไปตุ้ดีตาตุ้ดีมัวเดาเถาตัวเกลี่ยเนาะจะนี่ก็ไปใช้จะจงเจียนมัวคือจะจงเจียนปาลีปตาข้อข้อเนาะจะจะรู้เสียเถาเจ้าหมดเหล่าจะจีริปอตัวสมไปเต่าเลยซึ่งด่าเนาะมาไปยังสุดใช่รู้เจียนเดี๋ยวตรงนี้จ่าเนี่ยซาตาเดียวเลยตัวนั้นแต่ย่อตัวนั้นจอเนี่ยถอดได้ตัวนอเอาตัวนั้นรู้จีแต่สินะนี่จริงจังนี่มึงเทียจอเนี่ยมันสู้จุดจุดอีเชิงจัดเลยนะการว่าจะตัวนอจังปอดตัวจีนั่นเดาตัดต่อฉันได้แล้วเดียบ่หมดเดียมาหมดเดียนะฮะนอเจอแล้วจังมึงสู้ว่าการเลือกสอนเทียจุดตัวนั้นใช่เจอแล้วจังเทียเราเรื่องอุจงการตัวอุตโตนอตัวอุตโตนออุจันจอเกตุนักการเลือกนั้นเจเกตุเป็กโจเจเดจเป็กท่าจะเลยเป็กจุดได้我家婆要列布里家务，家务列布里列布里，中国人不登白。我做罗，你先干不白事，有了家，你怎敢做这种多多白？有同类哦，一度之间做结账的，没路啊，一旦落到包结了，就是说包，来落到台阶阶度之间，因为没啥白。那做山楂嘛，晒多么去包，但是做山白嘛，包都可能那种楂只能没得到。我当的太大都就接了呢。这头能不能找到找见了看着第一处就把裂裂这头能空气没找好见了吗都我的那就见到这见到看着嘛都去帮家都去接头手呢来把裂裂裂裂死。那么这样都做别家同类肉开带开带哦没都没人在我就不要说出说家说就可以说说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 说哥，我的心都哥，那时候这同类都问大师，我呢，我到这车间的主间，那两人都都去啊，一同类等感情当中，那问都到这了，那都，同那谁说同类开头了喽？同类带着到第几只家老中的了？同类人退了哪里？你昨天没到哪呢？你不报？大师那多多那说我带了呢？为么一看那是走走，没多能走走，多要走好难的。老弟，有你家讲哈里讲，有哈里家动真猛猛的蛋，你不保动真猛猛的那点，一嘴白把多了么多几声呐，动真猛猛的搞了顿阵呢，你要打死呐，你不保，你要打死呐，你都多呢，你都闹他来，一通来接到电机，都要杀打他来，杀打杂热热中的通来杀打的呀，个弟，还搞要来搞药，还搞要来搞么针嘛，说假出假那个都。那家个天能炸好热好热呢，那么当道路上了。我讲侬那个正烈刀啊，就要古天，个宝宝在那自个天能在那造孽担保的呢。哎，个正苦么的那天咯，
chom lo ít xe cu chỉ po thì cho bùa do tị đo tư cho bùa do tị thì lo do tị đa chờ lỡ tư bỏ uốn uốn đa đồ béo bồn tông là chờ lỡ sợ giá rẻ do thiết chế y thông lên nó liếc bị vô thằng nào cứ chỉ ta đã chỉ nôn tàu nè cho coi như tụ uốn sinh đa bùa thằng nó thông lên cái chỗ lợt thì nét chỉ chân thì do tụ mông nó uốn nè nếu tụ ta lỗ nếu tụ ta lỗ cái thông lên cái kia tụ hậu á lần thằng hưng dự đồ tụ tụ hậu chế uốn lỡ uốn cung kí cung kí cung kí cung tụ hậu cái thông lên chắc hàm chân tụ tụ thông lên chế thông lên tàu chú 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 chế tụ thông lên cho tha cổ chế chú chú lú tha tàn thọ cái thông lên ta tỏ là một khí kia cái lú tha lo cái thông lên ta tỏ thành đa cha nó cho cái tiếng này cha lo nó thì yêu uốn cha yêu sa ta thì yêu này sa thì hàng cháu chế bên cả tụ tụ chế sự thì yêu chỉ liên đạo chế đa sĩ nó mà nếu mà tụ tụ chế mà nếu mà chân này cho đa tỏ tụ nữa mà số bộ chế dùng đi cha nữa nếu chỉ cho chế liền tụ thông lệ nó mà bảo tiền này chỉ xe là mà nếu uốn tụ liền nữa yêu đi coi chế mù sinh ta nó chế nó chỉ yêu đi coi nó bị mù sa ta thì uốn tới bị tụm lọ thì sa ta được bao lần lỡ chờ muốn ta để đỡ tiền để sử dụng cả đã chỉ một trăm tuổi trò hồ chế nó xưa nó thùng lệ lúc đó ta cho cháu đây cho cháu đây thùng lệ lúc chế mà nhớ tuần tuổi trời ô ta bỏ lúc chế trả vụ xưa ta lại nó giữ được đỏ số tuổi bao này nó giữ được đỏ thế lỡ trăm tuổi khi kia khó trung khó trung mà có là lỡ tiếp tục chuộc khó trung tiếp tục chuộc khó trung thùng lệ theo tuổi bao này thế từng thòn ta lỡ từ để chỉ bao chạy đi tôi thấy ta mua trả được tôi trả biểu được chỉ thế giá tua nó lỡ khó kia khó trung một tiền khi khó trung bên một nó có thả ô yêu cùng lên bộ tử vô chuyện thì vung chỉ lơ đang cả tòng cả chế độ hỗ trợ tổ kia tổ ta phò lộ lợn ta nó tổ kia phò đồ nợ khó trông lên từ trường tàu thế lên từ trường phong gì chỉ tua tua nào đâu sao tổ xe nữa ô bên em blonde ít chế tua ta rồi này ô cha ta sẽ nâng thọ phò rồi này kia đấy sa ta thì chú ô đấy cha cú mà lại quên đây sa ta lâu tờ khó trông khi phò kia tổ ra hậu ta nữa yêu cùng lên tổ kia phò đồ lợn còn đâu sự phò chuyện đó ยาสัตว์วัวจะยึดจับผอถูกนอยาตัวลูกเสืออ้วนเต้นเดิมมาตัวปอมปลอดเทียบเอาตัวปอกงเล่ที่ยึดทงเล่เดิมปอกงเล่ที่ยึดทงเล่นะมันก็อีเรื่องยาตัวอีลูกทำมาเราจึงเก็บปั้นตรงมันชอบปั้นลูกมันกินมันตีมันชังด่าตาจัดต่อจอเลยเจ้ถูกนอสัตว์วัวจะยึดจับผอแล้วเจ้ทงเล่ใช้จอยตัวลูกทงเล่เต็มเพื่อตัวสัตว์ต่อลูกเจ้มองไม่ตื่นแต่เขาต้องตัวเทียบยึดทงเล่วิ่งฟุ้งกิ้งตัวสัตว์ป้องถ่ายตัวกันเลยจะชุนในป้อนเนี่ยเราจะป้อนเนี่ยจะจ่ายแกเตะเทียนเตะเติมทอเตี๋ยนี่อยู่อะไรจีนี่จะโตเลยจ่ายตัวอื่นเลยอื่นจะโตได้จีติดตีเลยเนอะตอนนั้นสตาร์มันเลยให้เกียร์โตจำลองได้แต่เนี่ยสิใช้จอดท่าหน่อยสิปุ่นยอดจอดได้สุดท่าแล้วมันเจี๊ยเกียร์โตติดจอดท่าโอ้ว่าจะโตการเดินเส้นเดิมมันยอดตัวอีลูท่าเนาะมันขโมยมันจีกูกูสุดโอ้จอดกูเจี๊ยสุดสุดลูท่ามาตัวจุดเจี๊ยโตมาจอดนะการเงินเจ้าการต่อโตนั้นมันขโมยจีกูกูสุดท่านจริงของแค่จีริงกับตัวแค่จีริงกับตัวไปนั่นตัวสุดตัวการยิงท่ามาสุดตัวเขียนมันเอาตัวไปตัวมาสุดจงจริงปล่อยในตัวโตแต่ตัวมาจงสุดต้องบินไปปงทัดหัวอาเทียโอ้ขโมยจีกูกูสุดต้องปล่อยน้อยเดียไอ้เจ้าการน้อยการได้สิสาตัดเดียโยจอดานตัดเดียวันนี้จอตัวมันน้อยในจอตัวลูกเจชั่วๆเราในจอตัวในจิตใจนี่จอตัวนอตันทอเลยตัวปอมปลอดเถอะยิ่งจีม่วนปุ่นเดาเนื้อช่วยจัดช่วยน้ำมาละหายซื้อสาตาแต่ละหายดิจ้าเจเป้ตุ่มร้อนจะใส่ตัวสาตาแต่ยุ่งอุลิจ้าสาตาจะเตี้ยฉันในปอจอดใจฉันในจอดใจจะกูอ้วนฉันจะจอดใจนะเจกูการเลี้ยไอ้อ้วนนะตาฉันเอาป้าว่าแต่ตัวเยอะนะเจเนื้อจงตัวเป้เนี่ยตัวนั้นเป็ดตัวเป้ซื้อจะสาตาจะขาดต่อว่าชาวลุงเนี่ยเจตกได้ต่อสาตานทองโกโตอีลุเนี่ยวันนี้นอหูเดียวจังตัวโดนเต๋อเจสาตาโอเกคือกงตานทองโตหูเดียวสุดเจสาตาให้ตัวอ้ายเดียวนิมนต์ต่อตัวเลลุเจนอขอเสียขอเชิญก่อนตู้จดท่านอก่อนตู้ตานทองนอเจแล้วมดจดได้นอติ้นต่อเต้จวนเลยตัวตีจดท่าที่สุดเจตู้เกจจดกาจดกาคนจริงเหมือนตีหัวเรื่องหัวจังมาบ่งโกลิมนต์เจลาเราปุยเตียมบ่ไม่ได้กูลาสินะเด้อได้ยินเสียงสุดท้ายแต่ชาวจัดที่จวกเกตโตขอตื่นตัวเกี่ยงการแต่เกี่ยงการที่อุ่นจวนทับปงทับปีโป้ตัวหูจืดเด่งจืดเด่งตัวที่ตัวชักขี้ซื้อหลังต่อจุดจ้อถอนมาตัวป้อมร้องมาเราถอดจับเปล่าลูปัดถุงเล็บถอดเที่ยวถอดเที่ยวนู่นนี่น้อยจืดจิ้มปากกาคือน้อยคือหัวใจลิลล์ถอดเที่ยวอึดเจมัวต่อหน้าซื้อสาตายตัวปัดถุงเล็บเดียวอุจจาระเที่ยวจอดก็ตัวจีตั้งเตะได้หนอในปอบโป้แต่ตาเสียในตัวหลงอยู่ตัว
ยจุมอีตุมิหยวนดอลอยยังน้องเลยเถาเนี่ยเราเลยเนี่ยคือตัวนอเลือดเถื่อคือตัวเนี่ยนอไอ้จันเนี่ยจีเราไม่โฉบจ่อรงลู่เนี่ยสิคือที่หนึ่งจ่าก็เถาเนี่ยโยตัวมันหนึ่งลู่เนี่ยเถี่ยไอ้เนี่ยจีเราไม่จ่อเนี่ยสิคือที่หนึ่งจ่าซึ่งปะตรงเลยจะกูยังจีโป้ได้จีรีเนอะกูจีโป้ได้เดียร์อ่ะที่เนี่ยกูตุ้งจีเสียท้อเถี่ยแต่สิลุงต่อจู่ๆเดี๋ยวลู่เจี๋ยจีเราจุนเราจุดตุ้งจีจะการเงินเจี๋ยเนี่ยมาปงโอ้ปีปีโป้โป้เถี่ยตุ้งปงจ้องตัวต่อเจี๋ยติงจุยจ่อคือตุ้งตุ้งเกี้ยได้ตุ้งปงถ้าจ่อหูเจี๋ยตัวพร้อมตัวโตตีได้กูเจี๋ยตัวเกี้ยตีต่อจู่จู่จ่อลู่เจี๋ยจีมาหาเถี่ยจ่อการเนาะยังปงตันถอยอยู่เลยยี่จ่อฝืนปัวยังชัวเถี่ยแต่สิชัวมิงจื้อมิงจีจ่อแต่แต่จ่อก็ปุ่ดได้กี่ดงว่าเดินดูจิตจ่อเลยซึ่งแต่สิขอรอชาปลาว่าโตเลยจ่อท่าเทเลยช็อตเฉยยอดูเดินเจ็บปวดตาเลยโอ้ทุนน้องต่อตันทอโตจะสาตาเถี่ยมัวไปตะการมันตัวเป็ดจีตัวตาฉันน่าละอ้วชิตาวลิจาละโลยังน้อยยังจุดชวดได้ทีนะตาฉันวันเต้เนี่ยสังตะก้าละมุจีเนี่ยจีเฉยเฉยยังเต็งมาจอการเจนเจนนำมาป้องตัวสูบละลู่เล่มันเฉยมัวจอลิจิตโตจมจอตัวปวดตู่ล้อดิ่งเปลื้องเตี้ยซึ่งตาซาตาเรนดอวงตะก้าละมุตัวเป็ดรู้ใจตัวจอคือที่นั่งจามล็อกการล็อกการหลวบเป๋อโตเติร์จินตรงตื่นโตอู่ตรงนอชินสิจิจิจูเฉาซื่อล้อจมูกเราตัวโตล้วนเนาะสูงเจริญสูงลุจเจตัวสูงสุดเจริญยอดตัวหกอาหนอเทียนสูงนกเขาตรงตัวเปี๊ยสุดเราหมดจอนตัวจะกินในจานปลาจ้าจอกไปเจอละเดี๋ยวอุ้งเลยจ้าซื้อจอยยำปลาเนี่ยเดี๋ยวตุ๊บตัวถุงเลยนะนะจีอีตัวหนึ่งส่งแกนะเป็นจอนยอดเราไม่ต้องบอกเลยนะลูกสาวเป็นสาเด่นอีตัวหนึ่งส่งป้าเตป้าเชอป้าเนี่ยสิกินในจานจียอดเกี่ยยำปลาเลยน้องปลาน้องตาเนี่ยหนูมาเพ่งปลาตอมปลาตีนตาเนี่ยตาฉันเนาะยุ่งอุ้งเลยจ้าจะสัตย์ตาดีเสด็จยิ่งมึงจ้าเราโอเคขอจงชับเลยเจริญสูงเลยก็ตาเนี่ยตัวทองเลยนอนนี้จะจ่อเสด็จเจ้าอินจีสูงนอนอยู่ถ้าก็เราไม่จีแต่เมื่อตัวเสด็จต้องขอหนึ่งการพอเลยทีเดี๋ยววันนี้เนาะเสด็จเราไม่ต้องสูงเลยก็ตามมันเขาต้องปากขอคือขอตัวซ้อนชายมั่วกูเลยลูกเจ้าตัวน้อยจู่เลยจ้าเท่าจิตตาเดินเปิดมือถวชเฉดทองเลยจะเกิดจะได้ขวบมินจีมินจีแล้วอีกก็จีเราต้องสูงเลยเนาะจะเล่นเจนตื่นตามทอมรถโฉลเล่นทานเออทอมนั้นมันนั่งยิ่งสิเคตันทอจินชัวจิจงเลยชัวเล่นเดินนั่งกอดเล่นนั่งรู้ใจตัวซึ่งเจ้าเกี่ยวรถโฉลเล่นจะมองขอตรงปากขอขอดาโอ้ยุบอุลิจ่าซาละเออโลซาตาเตียตาสินอมันก็จอดได้อยู่ตะการนอนเกินทานเออตัวกูมัวถั่วเฉินเต้าจานเต้าอย่าเลยจะอินจีโฉลนอนยาเด็ดทองเลยนึกเชียงกี้นั่นมาอยู่ตาหมูไปอยู่จินจิตเมื่อแต่สิ่งนี้เสียจริงกี่มาเนื้อตะก้าเราหมดพอไปอ่ะเตี้ยสิลีจ่าเราดิมอน้อยรุ่นตู้อยู่ก้ามันเนื้อจอดได้อยู่จุ่มมันก่อนเนี่ยสิน้องน้อยซื้อเด่นดังจู่ตีเปลี่ยนชีสุจะน้อยถงเล่นเที่ยงขอการเลิกนะอยู่ตัวเนาะอยู่ตัวเนาะปั๊บมือตัวอุ่นเจียวโอ้ชัวใจเย็นเนาะเกะวิ่งวุ่งจอมร้อนตัวสูงเลยปืนจ่อไปเลยเกะวิ่งวุ่งตัวต่อเกะวิ่งวุ่งตัวไปสาแต่ช่อนชายนี่จุ่มมันจะกันอวดต่อจากตัวไปเปลี่ยนชีสุนอนเด่นเทปโกเจนอปูอีเทปตัวเทียสาตาเติบเล็กที่พอกระตุ้งกูตีมูลุระจีนอนกูถ่าตาสินะนองยาทงเลจีกาลิเทนาทงเลลู่จอดตัวซาต่อเจยูเดอร์ตัวซานตาอุตเต้พอดากาตัวนอปงละกูจูเลจาริทงเลเจเกตุนาทงลงทงเลเจเหลิงทานุโยมันอะไรกูนอนเจ้าต่ออีหมอลุนตัวกาจงโลจะเกจใจเลจีจะได้จินตาวลีนะเป็ดจีเลยมูลเจตัวน่ะจะมุ่งหลังปอเจเลยสินะเนอะปอเจเราเสือรอเปย์เราซาตาเตียเนี่ยมันใช้อ่อนเนี่ยสินะเกิดจอดได้มันเกิดต่อมันเกิดนอรู้เสือนอใช้ตัวมันนอตัวตาเลยลูกนอเจเลยมันเรียกคลิปพอก็ต้องมันใช้เกจโอ้ตัวปอนเนี่ยเจปืนตัวตาเนอะเขามัวเจสอตาขอนจุดเจสอตาจอกาเจตับเปล่าขอนจุดตัวตรงตรงนอกัดกินตัวเตจับปะต่อหลงลี่เลียนตัวขอนจูลี่เลียนตัวขอจุลีเลียนแต่ขโมยกัดแต่ปนเจตัวหูนี่แหละนะหอทงเลยจะตาต่อหัวเชิงเป็ดเดาตาเนื้อตัวแค่จับปะดีเกียร์เจี๊ยเกียร์ของเจ้าจูเตตุกังตบเป็นปอดตรงตัวลองชาลีเตตุกังตบเป็นคนจื้อเตตุกุตุจื้อเชิงเป็ดเดาอีทงเลยจูเกียร์ปล้องได้ตัวไปเลยมาขโมยเจนจ่อเสนอจนหนึ่งวันแล้วจะเจอจอด้ามาเถ่าแล้วอ้วหูเลยจอด้านอนเจ็บจิรัวเตือยแล้วอ้วจิหูเลยจอด้านอนเจ็บแล้วจอด้าตะก้าหล่อนอนเลยสุดโอ้
头那些头领个叫大戳着我省的能够分拨呢摸头领个闹喽要得叫干了整要大头杀打了几刀多要请要出领的天满街头领的头领抱念个坐地坐茶子头呢那工作背着街那多么少的头领多给我们这个多多就哦背地叫干干了背着这边是他在那等车，进那天了，到那天是这同类都接了的喽，这还在进道里。这里叫木老个单车是绕着路这那么跑老的心的喽。这里木同类个二年级，家接木到底下从这路接到中等生的了啊，绕着路这接老接。古木同类个二年级来跑这单车，那条路等啊，古才到底要木他们老个讲。一直就给你们站不了我给后呢都是包的同龄个二年级呢走的但是我家头同龄个多大路热路热似的那家呢就这得包你有名有的家了过去走车就走车了沙达过到了我们都弄中门看呢他咋动车有路能够呢老热一路一路里沙达过到到给老母多沙不他走拉老母多沙喷沙碗路上那老母站到到看开哦，这咯老母到啥到盘山湾咯，对面爹娘爹不看，到都都准备读书，找人咯，要到对口话下带下心头心头，不了对面话这，要不那对面哥下心头心头，不对对面重要不看。把用那肉热得湿湿，还涂滚到味。可是很热咯，现在那我家啥打了么吃不饱，咱们不开天，咱们不弄土那事，根本碰到北方。咱们给多些啥打的咕噜嫩呢？有木里那么个糟糕的？咕噜嫩有木里呢？么糟的路是很的，哎，根本没做么意。我们没路穿的，头脑啥打入个被中，这个多么多啥点渣，我家的米粒，这个爱不难的。啥打叫啥打都没帮你，差不了我再说都没猜。这对呢，只么的只用叫保龄的，天能叫你都没都啥懂。我们都是说，再去一本鸡蛋，他对米爹不看，我都叫中途把被点叫中倒给。再一摸，我中途过干啥他叫。我家对面还种那些，就是些种那了早看了，我家末日轮渡了爹爹。靠山坡里得了早好，给要住到某天烧出桌过馍，见不得得是了馍了呢，是路是好。老奴老马，到那啥大都没赚多都打散，我都没困了。他啥大没赚多打，你到路上头那嘛，那叫热热，你真要走到你路乱里呀。一他列的，接了一节一种的，这头骨没被暴露着，但是分到了，那接了你我的脚，那走到了江头列的，那种包被一路狗哈，一路人跌列大很，这种的就哦，撒旦这头被我家，你瞧把路里路里，好凹到乌味乌味那种被，这撒旦真见的，这被又中毒了，这撒旦怎么抓着被我家呢，都是能过过好这的。跟你儿谁啊论度要走了谁了顾某某恩啊我多多他就撒大撒的啊把你这了啊那就肚子在大不好这多少个不这了少撒大就在肚子能不能过他们列大的那咋的哦够多了撒大的够多对呀顾了找到看到论度走了天顾了他这少一个不像过了头上的那路子那一毛，大家给过嘛了么？那就动不了那啥的哦，倒个。这个把啥的家是，莫那过大倒么给多些很，要个只啥的家贴钱财那了，让到古不我古朋友我古落一毛。那就啥大正这赚多多少这都人不老了嘛，都老了呢，这他家里的下周这么多啊，一周上了，人老不老的包了是。一整个普通的高中，这啥大正这些中的大的，我在一读半年，老到天，他在那下教上不读，眼界这么大正和给么的，读普通不咯，那么多，
一代婆懂得都帮你露宿的爹妈的爸爸老母这种的好事。到一度直接都被都帮你乱了路当好他们一脚爸那种的都帮你乱了路当好。撒打晒街哦我怎么能不厌这里呢这撒打着的我的家子那解读乱了这点没多。还都个孤独半年多了孤独半年都多半大几呢到身上走。哎我故意冷死路热路热呢冷呢都不够的够寒年呢。我故意冷死孤独半年多了哎孤独先我高冷的孤独乱的多么呢。因为在过去后的多半年还得搞多半年时了哎没多怕笑多动的搞多半年时了。这是大家没有给动的一下头那么多不同乱的肉都杀到我的平都帮你都到还是大人都杀到呢。那个过平均的都帮你这杀大家乱的他真的在都杀大的。过末胆到要一人多。过半年这又去梦彩了你别给钱不了这别叫都有主导我们有年代了。这叫都这了我们有半年大这了我们有年代大了呢。来找来找半年来找一年来找半年去干他一年。这找伢么找都找么大的了喽找伢找报啥啊有么找报道啊萨拉布坤报道在南家。报道门水报道乌道那大的了这找都来用几万个的了大。你给老姑找你天没一路列那么多么阿都要得。阿都得了这一都没用一都没冒。个路列只摸都摸得叫来列死，个早早年只叫都摸着呢，大天着呢着炸弹呢，大日子了摸牛摸得只，因开大的了，整个鸟都到招路上了，对面都没人，对呀，来只家多山个里，还得摸摸摸了了，来呀得来只空摸摸摸了来只空，就来只多山的了。哎，侬那个都没半年，都摸摸，那么到一路领到那只侬那就多了。哎，都古些很老，没多，只不过我早读那些啥大在多，都不通乱那点子。个早过啊，个早过年都是多多呢，多了点点，你是多啊，你周绕是。我家没多个啊点点周绕的家，搞些些，你都只我爸贴金地去琢磨的了。咋呢？点点到都有差了啊，没多，我都帮你多了。我只把家务弄了，就还拿多搞呢。我都半年多，一打几个班么？我都半年二怎么放一路考？我只到多，但是嘛，我要多到工半年，才搞几日么？过天我都半年二放一考，那就啥打啥的哦，啥还你搞？我都半年只到多，但是都不偷点多了，有点只到多多了，啥打的？啊，这我才刚叫你喊，他那啥打过过？撒旦叫撒旦帮你的撒旦叫那么多撒旦真的更高如果我见到事实你的家做建筑建筑也说能做独立到达但是来你老问你我只有自问个都老古里呢哎嘛里中里呢有一整头螺丝对那些陪伴有的帮你做这撒旦过过天那些撒旦嘛的只要的古战你说的高冷的高尿高保重视那真的是被给杀打的。多要这个炸到孤独半年的高冷的姑娘这个月容些差不多列得一波炸药国某某种个弹头。杀打的孤起有啊起有但是孤晒个高路高度半年头了这个人叫这姑娘里把你知道多啊你知道多呢吗这杀打怎么叫路啊叫了起街头我都没乱了这打。怎么给印地的叫了做都都没了那蛋头。在大家不给你打好贴我可供出做你别打好定够都那个蛋。爹爹了都没了呢你也知道多啊但是你没呀很更够多花点你也知道哪里了要点几把这一个多了是你过梦梦我撒大了壮都撒大过八道。我家出蛋头的那是因知道他只能够那提示我的路。这么切入切入列入列入了他来。这不通了肉肉肉肉这不通了多得才得呢他才得少入少入多得才得结乎等他来。那么你给啥不的没掏啊个本拿骨啊本拿骨啊。
หูกัวหูกัวหูกัวไอ้สัตว์ตาในเราเตยอีชากัวเทศสัตว์ตาเดียขังละกูตุปอนเนี่ยถอนตาเทกูนี่ไอ้กูจ่าโตเสือลีนอจ่าเนี่ยยอโลไอ้กูจ่าจิตโตกูตุไอ้ยอโลลีกูจ่าโตโตโลสัตว์กูกัวกัวที่จะโตลุเชตถอนมาสัตว์ตาจ่อสัตว์ตุปอนเนี่ยกึ่งกบจิตที่เปลี่ยนชิตาจ่าลีส้มหม่งสิเจตุหม่งร้อนนะจ่าจิลีดักการนอหล่อจวนมัวเลยท่านเอ้ยเดี๋ยวพอเท่าจะใช้ปลานะเจสตักก็คุณจะมอชัวชัวโตตัวหม่อมร้อนนั่นเนาะพอทุ่มปลอนเราจงเสียชาเปล่าสิ่งจีมันได้จีเป่าเต่าจ่อเก๋จงเสียบริสุทธิ์เนาะลุ่นตัวกาตากีซื้อตัวหม่อมร้อนกูตัวเต่าเขาหมดเทียใช้หล่อรกอิหยบเรียบเปล่านาทีตะกาปืนรกเปล่านาทีตะกาปืนเลยจะทุ่มปลอนจงเสียทงทุ่มปลอนที่ให้เกตัวสาตาเต็มตัวก็โยโย่ได้จีแต่สินอกูเหล่าละกูจีมันได้จีถูกก็แต่สิกูรู้นั่งจีชัวได้จีจังจังละก็จ่าตัวกูตัวปอนเนี่ยทั้งกูสิเดกูจงเสียจับละก็ประกันดอกกูย่อรู้เลี้ยนอกูมดก็ตันทอเทกูอิดเนี่ยตู้ตื่นอกูมดก็นอกตัวปอเปียเขาเลี้ยไปกูฝ่อตัวกูชนีไอ้กูชนีนั่นละกูมดก็ติสิไอ้ทอก็ละกูตู้ตู้เนี่ยมึงมาตู้รู้เนี่ยรู้จีทอก็ละกูตู้ตู้หลอนดอกกูย่อไอ้เนี่ยเรากูโมโตก็อยู่ป้อนเนี่ยเรากูโมโตก็ถ้าเรียนเรากูโมโตก็อีปวดใจโมโตก็ตันทอสาตาเตจีจูวลีจากูป้าก็ก่อนเนี่ยสถานการณ์หล่อซื้อก็เกาะชนเนี่ยเจตุก็ยันเราเหล่าเนาะในตรงชีก็รู้เรียนเราเจตุก็ก็ตรงนี้อีเนี่ยตัวตื่นเราเจตุก็พอทำเราจีจังเลียนได้นะลีจ่าเราทอก่อนเรากูย่อซื้อว่ากูตัวมีหัวซื้อไอ้ดัวกูเหรอเจตินาก็อยู่ตันทอนอลาซาตาเตียจีเชกูยอยู่จิตเตาเตนอยากก่อนเตียตูเตก็เตมีตูมีหยุดเตียตูเตียจีเตาลินตาก็จีลินดอกกุญอสิซาเตก็จีกาวกูตูตูนอกันดอกกุญอนอินตูจอนะเจซาตาจันดออเนตุมบลออเนซิมบลอนอญอตอเปนุวะจันนุทีเปนเดเจซาตาซอมโบชัวเตียจึกาอจงกาจะละตอซาตาเตียตูนาก็ตะกะโมโตละตอเตียเถเจไม่ซอฮอลิจะโตเตียเถเจซาตาเตอาเตียเถเจจะโตคาตึจิปอเตียเถเจเจซาตาใจโตจงกาเตียะกุจิมุปะตอจงกาเตก็ยอจุมุซึโจลุนตุกาโลซาตามะเลนงตุปะทมบลอนาเตียจีโอลินเตก็ปะปอเตียเถเจญะคาตึอะจะปะทมบลาเตโอตุเตียเถเจมาก็หลอทาวละนะก็ตื้อหลอดเท่าแหละนู่นก็ตะก้าหมู่มาก็หมู่เอ็นนู่นอยู่หลอดโจนตู้หลอดทัชจ่าแล้วมาเนี่ยตัวป้อต่อลูเตี้ยลีนอลีนอก็หมู่จอกขอนอเจนใจตัวขอนอเจจอเตี้ยเธอเจเจยอดตรงเตอร์นะตั้งสิมาหาเต้าเลี้ยเจียนซ้อมผงซื้อมาก็จู่โรงไซมาก็ยอดฉีป้อจะหาเต้าดูกูเจียนป้อลื้อหลวงมันเนี่ยตรงเตอร์มาไม่รู้อย่างป้อจัวมาจอเตี้ยเธอเจเนี่ยตัวชันแต่เทศาตีแล้วเจเชื่อประโยชน์ขอนอซื้อโอ้เตจุกย่อยๆเลยลูกนั่นจะซาตาใจโตตัวปฐมบลอนะเตจีลิจานเรากูชัวร์หรือยังมันโตเตี้ยเธอเจไอ้กูมันเตี้ยเธอเจอาเป็นโนกูมันตะการเราใช้เนนมอปฐมบลอกกว่าตัวเกตโตตัวแกคือเกตโตไอ้ปอมมบลอเตี้ยตู้นะลิจานเราก็จูดตะการหลอนแต่กูหนอซื้อมากูเทียงเชียนยังก็จีหลอนมากูจีตรงเชียเกียตัวปอนี่บลอนะกูก็กลัวเตี้ยมีตู้กูรงเชียว่าก็จ่าเลยกูนักการเราเจอเลยกูนักการเราดอกกูตุสิเนาะไอ้ก็นักการเราใช้เอื้อมอซาตาเตอะบอลินดาจะซาตาเตอะเป็กก็เตอะนู่จงดูจัวหล่อจ่อเกตุนเดลุเตียเธอเจแต่สิโอหาโตดูกูเจนชอมบุญผงจัวฟีเหล่าสิโลจะซาตาเจอปืนโตซาจงวันบอจงอยู่หล่อหล่อจ่อตุนเตียเธอเจซาตาปืนโตซันจงจะจมพอนอว่าจะสาตาจะบูชัวเดี๋ยวสาตาตุปอนเนี่ยรอล้วนสิจะเดี๋ยวสาตาสาตาจะเกี่ยวกับหมดใช่ว่าจะสาตาตุปอนเนี่ยว่าใส่ชัวตุ้มใจสาตาจะร้องเสียลุ่นนั่งนอจีทุ่นตัวละมุนเตียนตัวชงสาตาจะบูชัวปอจะพอนอสาตาเขาละบูชัวปอนจะสาตาจะเดี๋ยวก่อนเนี่ยว่าจันเดียเตนอกูหล่อจอดโดซาสังขวะปอตอตรงหัวเปดอดูดูหาปุกคันรัวซื้อเสียหาถูกวนดาวเวอไอ้กูมุนจอก็ตามเป่าเลยน้อยยอดก็เตี้ยหล่อได้นะเจ็ดสเตียยอดกูเตี้ยเนาะ
sa ta no thung lo wa ta chom da thu hu chu chi ye se bo shuo po me me na kha she hung lo lo pu chi chou sha le la ta lon to ka je ke mo to kha she sha sai to mo to a ta po me nyu tu na rom ble pen tiem ble tu le pe wa pa ti te kha kha lu mi she je sa ta zhe tong de zhou tao zhong de lu de te zhe no na zhou de lu ka zhuo de mei tu min cai bo ga min cai bo na de la na tong de lu ba zhuo wan de de te zhe no tao bei lu xiong la tu min cai no ni ne tian de ji na zhou lu xie tong de ni gu na zhou sha da gao sa wan de tao bei leng ji gu ye tu đó tổ thống đó mua nhiệt thế, u lao u luận đó tít tổ u tổng nọ xí, chỉ lúc xe thầu nọ mà tụi mình chạy nọ nửa chỉ thế nửa niệm, cái nhộng quá xí vô chi chia, u tao tụi mình chạy nọ mua bê lu lì, chỉ niệm bao lâu niệm bao lâu lu thế mà giờ, à chỉ giờ mà chỉ giờ như tua là thế, chỉ có niệm chỉ như tổ xuyên cho u lao u luận vô cho dân như tổ xa tự và mượn khôn lô, ít chẳng trả nó cho món nặng thầu cho một mua tổ xuống. Gomo nhẹ cơn cầu đi na, ô, sao tôi lú xe thầu nọ chứ, cho số nọ lấy xe phe, lấy thẻ chỉ tàu kỳ tàu, và anh ấy gì nọ, đâu có số phun luôn nụ luôn cái cho mồm mà tôi thẻ nhẹ, luôn nụ luôn cái tôi mồm mà thẻ nhẹ. Tất nhiên mà thầu nọ thẻ chỉ tàu là chứ, số chỉ mua cái anh ấy gì nọ, to ta rồi đó. Chứ chỗ tụi mình chạy đi bê lú lì, nhất tôi lú xe thầu tụi mình chạy vô cái tàu bê ta kì, mà tìm bê lì chả lo chứ hậu. A bên hồ sư qua a bên hồ sư qua chế chế mất tỉ lũng bè hả tỉa mái tống tụi mình ăn chạy mà bú bú chế chế mất tỉ bè hồ mái tống và chả chẳng chế là lô chế thông đó là chế nịa dì tua ta chế chú nịa bò sư nịa bò lù lù tụi mình chạy nó hay thôi tụi mình chạy tỉa kê mình nhuận chạy lì cậu ơ cậu bê xuống sư mà chá chá ba nịa bò cơ ua nọ ua hào ủa liệu ủa tê, sao sao lũ nè bò hành, nè bò là cú lầu là thế, nè bò từ trâu trộn tàu lũ sông rìa một đầu xa trộn sông, như cứ khử hàng chỉ như lầu hàng là. Chừng có mình nè bò những uốn nọ uốn hồ đồ cổ trong cổ ha, ta sử uốn chả tụi mình chạy. Nè bò bên tụi mình chạy, tàu tư hay cú tụi mình chạy, mà li mua, chỉ yêu ai nè bò thế chỉ tàu chọn nhỉ là. Nhà bọn chàng trai chạy nô tư nhà bọn sao sẽ chín thế nhà bọn họ tua là nhà bọn trên nhà bọn tụi mình chạy nhau chọn chọn nhỉ trả lũ tê lũ chả sao chỉ tàu nhà bọn tụi chạy nên nó chỉ là tua ta ấy chỉ một lần từ lâu nữa chả bọn em một chơi nữa lâu á ấy tàu tụi mình chạy mà đi tiếc luôn câu em mà mất gì vô nó mà tụi mình chạy mày tống nó hết tiền ô nhỉ à bọn có sao hay có cú chỉ nhỉ bà tụi mình chạy ở các chuyện nhà đi chả na, ít tụi mình chạy nhỏ chứ, hạt chỉ có một mồ lún này mồ tụi mình chỉ, để chân chúa chân gì ở mò nơi tiệt, cú tụi mình chỉ là, bà tụi mình chạy ở các chuyện tò mò, bà các sao hài đi co, cú tụi mình chỉ là, cái cú chuyện nhà các sao hài đi co, để bà hài đi nó, bà cho chơi, bà lún nữa chập lại, làm một trò đồ thầu nữa mua cổ bê xong, đồ cổ bao xong xem mà tiệt tiệt, mình nhọn chạy luôn câu. Rộng cầu thì lo xuyên chuẩn mà mua cho mình nhổ lùa hầu dễ hầu rõ tua thả nơi mà nơi tiền nơi sau sai chỉ tàu cú mà cú mất chí là họ nơi mà chú mình nhổ chí năng chạp tờ lý nơi do cho chí năng lâu lỡ nó mà nơi cú chín chú thế ta chỉ cho mình nhổ lùa bây giờ tua thả nơi nà nên chú cho tiền lý lô mà tiền thổ mà lỡ tua mà thổ mộ chú mơ lỡ trở mà cho nơi sai chỉ tàu cú lý cú yên năng mất chí là nà mà mẹ tông bò hả tiền mình chạy có sao chậu lỡ tua lý có là tôi thả cơ sư là tôi cho tôi ăn gì nè này tôi bỏ cún chú chân trên mua nó thâu hơn là nà cú yên nâng mua gì nà cú yên lấy bỏ nè là nà cú chơi luồng câu nà cú chơi mình nhuận chai nà bỏ tiền mình chai có chỉ do luồng ở có chuyện do luồng câu có chỉ tao mua gì à ú bỏ cú mua gì là ho phải hài nào mà nó nhồi nhau mà phải mua cho mình nhổ luồng nó chỗ tua nó chỉ là một chỗ lo tiếc kia này cậu chỉ trồng tiếc kia mình nhổ luồng câu rồi giống câu là như chỉ cả thả mông đi, giờ ô mấy tu giờ sáng lầu nọ mà giờ nọ mà mấy tu tu cú rồng đầu gì à thiên, giờ nọ mà tu tu nhẹ nhẹ mấy tàu hàng đi tu thả mấy tông thổ tư chơi mấy tông thọ chùa trợ tu thả tu tư chơi thọ chùa trợ, giờ tu tu giờ mà hai tàu nọ mà thì nè theo chỉ là cú nhẹ tu bỏ tông đợi thòng là mấy tông cú nhẹ thòng là,
ก็คือกูมูถามันจะกายุอาจจะถากูเลยนะไอ้ยุอะไรจ่ากูเทียวเต่าเหนือนะเจเยอะหน่อมาจัดเออตู้ฉันก็ปนเนี่ยซึ่งอยากก็เนี่ยนะเจกูหาจินจัดแล้วก็มูจีดูก็สิละหนูตู้จุ่มเนี่ยจุ่มจีละหนูชัวปอซึยี่คือสิละมาปลงตัวจุดเสาขอตัวน่ะตู้จุ่มเนี่ยจุ่มจีก็อ่อนเนี่ยปนเนี่ยซึ่งมูเนี่ยเธอกูน่ะอยากต่อสั่งอยากสั่งเหล่านี้ทั้งจานเนาะกูให้จัดเจียวลินแต่ซึ่งยังก็อยู่ก็เนี่ยเจมูจีซึ่ง但是你这么呢，这么子了啦，有我到这么多参加作业来没多来，那老那点，哎，过年通了就有啊。那这老早的那个叫内蒙语呢，就大几多点做报给给是这内蒙语的我呢喏，还领导，就你东干的就内语是了嘛。这干多大几报给中间那嘛多多那天了么多呢，二多进账，那增加他们用的还领导。这买东生早正接着，不像二路站东干领导。นั่นจะตัวพองตัวจ่อเกตัวเป๋เจนเจนตรงตรงด่าลูกหัดเด็กว่าจะนั่นจะเมื่อลูกจ้างจะจ่อพลอตรงเด็กเจนนั่นจะการพลอตรงนักเก่งนั่นมันจ่อยินฐานะมันหน่อมาตัวตู้จ้าตัวจริงใจตรงด่าน้อยที่ยิ่งบ้านจงเหลือฐานะตัวจ้องตัวเจนเจนเกินเจนยินสุดฐานะว่าจะปอดจ่อจ่อแบบโอเคเนาะจ่อจ่อจ่อแบบโอเคแต่เว้ยเราถึงจะปิดที่ป้อน้อมาถอนน้อมาตัวมันสาวลูกจ้ายิ่งยอดตรงนั้นตกเกินเถอะว่าจะจะเลยสู้สู้ไอ้ตัวจ่อดาวถูโตถูเหล่าที่เลี้ยงกี่กี่จอบเกินดาวแล้วที่ตู้เนียนเต็มเฉยมัวดานโตเจเนี่ยจอจีเลี้ยงปุ้งถ้าจอบเกินเจย่อยโตโหย่อยอีเจเจสุดจีเลี้ยงโตเกะเกะเราโดนด่าเด่นเอาหลังด่าเลยป้าเนียนเฉยคือโอ้เนี่ยจอมาล้อเลยล้อดาวถูหัวใจโตขาไปล้อโหโตโหเจล่วงกูเนี่ยเอาหนังหอกขมวดล่วงกูแต่งดีไปล้อเลยเท่าไรจะป้ามีชายจะป้ามีจอจีเลี้ยงเคียดดานทอเลยไรจีโอ้有日本人要爆炸的那么日子热了，那这半米就连在中地这天老大了喽，再来都暖嘛的哦，白毛日，人才买冬的都讲的多呢，老暖。侬得还得多这买冬的多白多这包车车包的成家喽，咋的没天冷总白多装多多白件整的，天冷家给是这家搜索别个给了多呢装嘛，老绿老的呀，哦，别是多热，那这暖嘛子的哦，这能治不哟，小的喽。จู่เลยจ้ะสายใจใส่หนุ่มเชี่ยดอกก้ามุ่งจีดัวมาเจอแล้วต่อเจอละหมดตรงเชียวกบเต็มหัวตาการเด้อตอนลงมุ่งจีตัวตู้ลู่เชี่ยจีหัวเลยตอนลงมุ่งจีแล้วตรงนู้นนอเจไม่ตรงจะมุ่งตอนละวันเตะไม่ตรงปอนั่นตัวติดใจนะลู่จะถอนนอเลยตาต่อหล่อต่อเตะหล่อตาเกี่ยตองเชียวเปล่ามองเปย์โจยมันตัวจีมองเนอะไอ้คนในโรงบัวหล่อเทียหล่อนาสุสัวเจนุ่งแกนตรงตัวปอนตรงมุ่งตรงก้าจงตัวกัวจีเป็นกันเลยล่ะจะเลี้ยงตัวหนึ่งตัวเก๋ตอนท้าถอนออกมาเลยเป้เรื่องเทียยังหน่อมาในตู้และเป้เรื่องตัวหนึ่งเก๋ตอนเจ้แม่ต้องรอจอนตัวโดนเตอร์มัวเป้เรื่องสายเทียและตัวเก๋ตัวเป้นอตันทอลเจ้และเจิมกิ๊กเก๋หูเก๋ปัญญาเดาเจ้แต่เนื้อว่าจีเนื้อว่าจีนั่นเจ้จะเออเป้ตัวมัวตัวนองเสือจะจอนตัวโดนแม่ต้องรอจอนตัวเสือเจ้และเจ้ตัวเก๋แม่ต้องลุ้นเจ้าเกินเขาเออมินชายก็มัวจีรอนะจะในรงเกาลัวจะไม่ต้องเจอชวนเดียเดียวโอ้มองอาจีจะจุดโป๊ะจ้ามัวเลยนะท่ากูเลยก่อนมาเจอแล้วเจอจีนทองกูไม่ต้องเตะนะนะก็ท่อนชายนะไปอยู่เก้าตัวหน่อมาตัวตู้หน่อดานเออเราจะไม่ต้องเตะจอมเนี่ยเจ้ามัวกูมัวซีเลยนะจอมมองเราเจอจีนมัวตัวมันทำไม่ต้องเราชวนลื้อชวนเหลี่ยชวนลื้อชวนเหลี่ยเจ๊เกิดร่มปุ๊บปุ้งตันทอตรงตัวเจ้าแล้วมัวไม่ต้องกูเกี่ยหล่อโลจอมในมันใช้ตรงตัวเจ้าแล้วกูโจยนี่จู่หน้านี่จู่หน้าเราหล่อเลยเดี๋ยวนี่ชอบกูเจ๊ชอบกูจานเออไปโยนในหมูตัวเป็ดยืนหล่อหน่อมาเราตุ๊ดตู้ซื้อยืนอปอนเนี่ยซื้อนี่จีชอบกูเนอะเราเจ้ามองถอดอู้เจ้ามองจีปอนเนี่ยเจ๊ตรงนี้นอนเจ้าจะได้ยินสิกาป้าเลยเจ้าแล้วสมมติไม่ต้องกูเกี่ยหล่อตัวเกี่ยตัวตอนเตะจอมนอนซื้อว่าจันเจ้าตอบเลยเกี่ยหน่อตู้จอเสินเดินทางหบเลยเก๋ขอมัวเหล่ารอเนี่ยกูตื่นยศตรงหน้ากาเก๋เนี่ยก็เต่ายศตรงดาวเนี่ยต่อหัวเทสุนเตียยศตรงหบเลยเก๋ติ่งเจียนตรงเลยตาไหลใหญ่แบมแบมรัวใหญ่แบมแบมรัวเอ้าจีตรงเจนเจนจีตรงจะจอเล่าเรื่องตรงเดิมจีรู้สึกว่าไม่ต้องจอพลตรงเดิมนั่นเหรอจีคือเหล่านั้นปอจอเลยนอนแหละเจ็บไปจีรู้จอเขาเนาะมัวได้จีรับไปมาเลยมุนทอถาซึ่งแล้วจีรู้ว่าไม่ต้องจอพลเจนแล้วจีแล้วจบจีรินเทตุนทอจีเนี่ยจอจีสู้สุดตรงหน้ากาเก๋จีรู้สัวกาเก๋เกิดไปหาตรงเลยแล้วเราจ้องตัวโตติหน่อมาใจก็โตหน่อมาโอ้ยเราหน่อเลยจีบอยู่หายได้เหรอโลตุนชายน่ะเป้ยี่โจอ้อโจน่ะเป้ยตื้อกือหล่อมันละนะแต่สิตัวจ้อจะหล่อหล่อเป้ยหมดจ้อเลยจะได้จ่าละเป้ยชอบเล่าเลยจะเกินหมดจ้อเลยเนี่ยอันจ้อเลยป้อถ่าต่อเจสือถมน้องไม่ตรงกุ๊กกุ๊กเจ
这老整家的家就带多几多大麦，当保证的呢，多赚多是真麦，当肯个莫做，真莫了做多保证的喽。做多是那这老整家看莫多被麦当捏贴子做医生弄的，人家的就莫当级别。有肉麦当还肉麦当药了那了嘛，这老大大都给重视真麦当出了真麦当，他莫做了就负责手中的当中走真的。没东海的古也能摸起来，能得整他古天的，能得怎么古过头天结古多把这生他。同那叫古叫地，我们东年天子叫古地一生的海的，那多还高了，被摸高都那嘛都多，我们鸟那没鸟，只没鸟啊，只老鼠那了，没东海的没东去干药了。这了有摸子有摸子，这鸟多毛那了一整海白，这没东在都没东包的包。而这里开一个只开这种那古开。ไม่ต้องป้อนแต่เมนชายยอมมุขตื้อมุขตื้อเราเออจิริเขียซึ่งยอดเด็กก็จิเขียจิเรายอมมุกูโดนน้ำอัดตัวตู้เจ้าก็ย่อกูเขียนะจิเนี่ยป้อนที่แต่เมนชายไอ้ยอมมุขตื้อมาไม่ต้องแต่มุขตื้อเราหมู่จูเขียซึ่งนะเจ้เนี่ยป้อนที่ลีฮะเจ้าเออยอดก็ฮะลีก็ละเจ้เขียหลอกเขียจะไม่ต้องเทียจ้าไม่ต้องป้อนก็เขียหลอกมึงโกตรงเถอะเตี้ยเถอะเจ้ว่าลูกขอจวนเถอะชินเนี่ยจมันเลยถือเป้าอ่ะเตียงก็เลยย่อตรงเตาเลยแหละนะทุกคนย่อตรงเตามาย่อทุกคนในสู่สู่เจ้าจมันเลยถือเป้าเลยแหละจะไม่ตรงก็หลังเก่าตรงแต่ลูกขอจวนหลังย่อต่อเขาก็ไม่ยังคำเหยาะเต้ไม่ไม่ไอตรงแต่อีสานตัวขอจวนแต่ละนอละย่อจ้อเราตรงแต่เตียงตัวขอจวนเนาะเตียงก็จะไม่ทันเห็นได้ไม่ไม่ไอตัวสั้นโตย่อต่อเปรู้ชงเนาะตอนเราไม่ตรงมัวเก่าชายชงโตเก่าหญิงชงเลยเตี้ยหลงเก่าเขาไม่ต้องป้อยังเหล่าละเทียไม่ต้องป้อแต่เมียนชายอึศนยองแต่ลูกขอจวนะชื่อเต่าลัวอือตะก้าหมดตัวป้อเปลี่ยนเลยเนี่ยเต่าเป้ชงนะเจริญจีท่าก่อนเลยจีจีก่อนแล้วอือตะก้าหมดตัวเป้เทียนยองมันกึมตีนอกจากอินุตือจะอีปางกูชื่อตัวกูเขาวันจันทร์เลยก็ยกวันจันทร์เมียนชายก็จินชายหรอจันทร์จีกูตัวละถูกแล้วก็ชื่อเต่าลัวชื่อมันเลยตื่นจอจะก่อไอ้ก่อนยอดชื่อมันชาอือจิเลตการมุนตอเลยยอซื้อเราไม่ต้องหาเตี้ยป้ออือยอขอนอเสืออือยอขอนอเสือกูตื้อมัวจีแล้วกูตุจีอยู่อือลัวอือยอขอนอเสือป้อแต่เมียนชายอือตาก็เพิ่งหาลูวือลีก้อนนะก็เพิ่งหลาเต่าหลาหายลีก้อยจีดงเก่าเกลียเมียนชายกูสาธิอือจิเลหมดใจมองซื้อนั่นเราไม่ต้องชิกะโมลีโอ้เกิดยังเกิดตรงต่างนะจะรู้เสียทอนอสาตาเราจอดโตสั้นเราว่าจะหมดขอเสียตาบอกเลยนะจะรู้ตัวกาเกทอนอนู้จินตัวโป้ติบอกตรงหาหย่อนรู้เสียจูลือตื่นเจสัตตาเสริมเอาจิตตัวจิตตัวจะเนี่ยหาโตดูกูเสียจิงกูโตหอมมาเธอตัวป้าป้อมมาจมดึงตัวเจฟิลเลอร์ตัวเปย์ฟิลเลอร์ตรงนั้นเจสัตตาจะตอบเลยจอนตัวโตต่อว่าลูกมีเนี่ยเดือดตรงต่อนอก็จะลุ้นตู้กาถนอซื้อไม่ต้องจ่ายตัวป้อหัดเดียป้อกูยอมมุดต่อว้าวทอดจินเตาเทียจะดันให้ลำจ่อขอนอเอชวนตู้ส่วนจีนะมั้งทอก็เล่าเรียก็รู้เชื่อหลังดอกกูชี้จ่อส่วนจีจะโดนตู้ชี้เจ้าจีตันเตยเนาะเอ็นตู้ชี้จับเราไม่ให้เราสอบขอนอซื้อลูกเตี้ยเธอเจจีป้อเตี้ยตันเตยยอมหมดเลยจ้ามันต้องจานตัวยาจอดได้ชื่อว่าตัวนี้ตัวเตี้ยเธอเจทงนอนอยู่เชิญหลอนเทียนนอนเทียหงเอสาตายอยู่หลอมตัวแล้วหล่อสาตายหล่อมันโดนลูกว่าพงวยืดต้องจานตัวยาสาตายอยู่ว่าสาเตี้ยไม่ต้องยอดได้ได้ลูกสาตายจึงตัวไม่ต้องหล่อมตัวไม่ต้องป้อเทียหล่อกู้จีเป้าอยู่หมดจอดได้เจียหล่อมหลงเชื่อหลงจือลิจาระกู้จีตบเป้าเอลิจาระก้อนดอกกลุ่มน้องนี่ตัวตัวจีเจ้าจีส่วนสีกูว่าเทียเชื่อเตี้ยก็ตุขังรู้ใจรู้ยองจีให้ตัวจานตัวอยากไปตอนจะหันในเสือเดือยตัวตัวกูเนี่ยตัวจีเจ้าจีเทนมอว่าเจ้าอ่ะ